제대 후 내가 이룬 첫 결실은 운전면허증입니다. 아버지의 차를 빌려 친구들에게 자랑하러 가는 길. 그런데 그만 문제가 생기고 말았죠. 아파트 주차장에 세워진 이삿짐 트럭 옆을 지날 때였습니다. 초보 운전이라는 것이 들킬까봐 좁은 공간인데도 불구하고 가속 페달을 밟았는데 그것이 그만 아버지의 차에 커다란 흠집을 냈고 그 사실을 모르는 채 집을 나선 나의 만행은 베란다에 계셨던 아버지의 눈에 낱낱이 들어갔습니다. 그날 일로 나는 1년 동안 아버지의 교육생이 되어야 했습니다. 운전 중엔 항상 룸미러와 사이드미러를 보면서 항상 주변을 잘 살펴야 돼. 앞차와는 항상 안전거리를 유지해라. 안전벨트는 반드시 매야 한다. 양보는 운전자의 미덕이다. 평소에는 말없기로 유명한 부디 차만 타면 수다스러운 열혈 스승으로 바뀌시는데 그 따끔한 가르침은 내게 능숙한 운전 솜씨를 선물했습니다. 운전을 하면서 결코 네가 잘한다고 생각하면 안 된다. 너는 세상에서 가장 운전을 못하는 사람이 되어야 해. 가장 운전을 못하는 사람이 되라던 아버지의 충고도 칠순 아버지의 몸도 시들시들 말라갈 무렵 어머니의 전화를 받게 됐습니다. 글쎄 아버지가 운전면허를 갱신하셨다는구나. 식구들 모를게 말이다. 아 그런데 그게 그렇게도 좋으신가 봐. 이미 운전대를 놓은 지 오래인 아버지. 그런데도 운전면허에 집착하는 이유가 의아했는데 어머니께 아버지가 그러셨다죠. 면허증이라도 갖고 있어야 늙는 게 덜 느껴져서 말이야. 꼭 한번 예전처럼 운전할 수만 있다면. 어머니에게 전해들은 아버지의 마음 그제야 알 것 같았죠. 내게는 그저 차를 몰 수 있는 자격증에 불과했던 그것. 하지만 아버지에게는 아주 특별한 그것. 세상에서 가장 솜씨 없는 운전자가 되라는 아버지에게 이름 석자 박힌 운전면허증은 살아있는 순간순간의 겸손이요 증표였던 것입니다. 산을 움직일 순 없습니다. 산은 그저 바라보는 것이죠. 세월이 지나도 산은 그 모습 그대로이듯 아버지는 그 존재만으로도 든든한 변함없는 산이십니다.